พี่น้องเอ๋ย เถิงเดือนอ้าย เอาบุญน้อเข้ากำ เฮามาพากันค้ำ ทำบุญน้อตักบาตร ปริวาสซอยค้ำ ทำสร้างดอกส่วนดี ตกมาฮอดเดือนยี่ บุญเข้าใหม่ดอกคูณล้าน นี่กะงานสำคัญ มาร่วมกันดอกเบิดบ้าน ส่วนว่าเดือนสามนั้น งานบุญปั้นข้าวจี่ ฮอดเดือนสี่ แห่พระเวส ฟังพระเทศน์น้อลุงป้า ยามเดือนห้า พากันม่วนบุญสงกรานต์ พ่อแม่เอ๋ย ได้สืบสานงานบุญ ม่วนยินน้อย่อยอง ฟังเสียงฮ้อง เดือนหก ดอกออกใหม่ แห่บั้งไฟขึ้นฮ้าน ว้านไหว้พ่อใหญ่แถน เดือนเจ็ดแจ้ง เอาต่อบ่ปล่อยปะ บุญซ้ำหะ แหกไฮ่นาน้อตากา เดือนแปดมาฮอดแล้ว แนวข้องเข้าดอกเก่าดา เข้าพรรษาจำวัด ปฏิบัติสังโฆเจ้า มาเมื่อฮอดเดือนเก้า ประเพณีบ่ได้บิน เข้าประดับดินแต่งไว้ ลูกหลานได้ดอกฮุ่งเฮือง บุญต่อเนื่อง เดือน 10 บุญข้าวสาก ผู้ฟังเอ๋ย ฝากห่อข้าวไว้แคมฮั้วดอกไฮ่สวน ชวนเอาด้านวิญญาณผู้ล่วงลับ ให้มาฮับห่อข้าว ลูกหลานเจ้าดอกแต่งพา ฮักษาศีลทานพร้อม ภาวนาบ่หยุดหย่อนกันแล้ว พอฮอดตอนเดือน 11 กะเฮ็ดบุญกุศลไว้ ไทเปิงบ้านโฮมกันเอาบุญใหญ่ ออกพรรษากะว่าได้ บุญบ้านห่อข้าวหนม ห่อข้าวต้ม ตามฮีตประเพณีน้อพ่อแม่น้อ ทำความดีบ่มีเซา หมู่เฮาได้สืบไว้ จนว่าได้เดือน 12 ดอกท้องถิ่น บุญกฐิน ทานทอดผ้าอารามกว้างให้ฮุ่งเฮือง จบครบเรื่องจารีตประเพณี แนวใดดีให้ซอยกันส่งเสริมน้อเอาไว้ อย่าสุไลลาถิ่ม ฮีต 12 ตั้งแต่เก่า มูลมั่งเดิมตั้งแต่เขา ให้เฮาได้รักษาซอยกันเด้อ พ่อแม่เอ๋ย ผู้ฟังเอ๋ย ครับ 10 นิ้วอันไร้แหวน สองแขนนบจ่อกอกะขอกล่าวว่ากราบสวัสดีนะครับ ทั้งคุณพ่อคุณแม่ ยะเอื้อยยะอ้าย น้องนุ่งลุงป้าน้าอา พี่น้องทาง สปป.ลาว ตลอดถึงมิตรหมอแคน แฟนหมอเพลงนักเลง หมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักคำผญานำกันเบิดทุกหม่อง กะละแม่นทุกบ่อน มาแล้ว จารย์ครูพงษ์มาแล้ว มาเอาแนวมันไปไว้ มาเอาในมันไปหว่าน มาเอาความสุขสำราญคำผญาม่วนแม่งแลงเช้าให้ไต่ตามนะครับเนาะ กะมาสืบฮอยตาว่าฮอยปู่ รักษามรดกตกทอดมูลมังสังขยา ฮีต 12 คอง 14 ฮีตยี่คองเจียง บ่ให้มันสูญสลายไปจากคนบ้านตาเฮา ซอยรักษาพากันเว้ามูลมังเฮาสิล้ำค่าเด้อ นี่ละคำผญา เศษแห่งเดียว เสี้ยวแห่งห้องให้มันก้องทั่วจักรวาลพุ้นละเนาะ เอาให้มันดังไปให้คนฮู้จักคำผญาภูมิปัญญาแต่พ่อแต่แม่ มื้อนี้เอาเรื่องเว้าเรื่องเล่านะครับ ก่อนสิเว้าเรื่องฮีต 12 กะขอบพระคุณไปยังแฟนรายการทุกท่านทุกคน ที่กดไลค์กดแชร์นะครับ คอมเมนต์ให้แรงจิตแรงใจ ถือว่าส่วนนี้ล่ะที่พี่น้องกดไลค์กดแชร์ มันสิเป็นแรงใจในการเฮ็ดคลิปต่างๆ เอามาสืบสาน ฉะนั้นท่านผู้ใดเก่งผญา ก็แต่งผญาเข้ามาในช่องเฮาเด้ บ่แม่นช่องของจารย์ครูพงษ์ผู้เดียว ช่องของพี่ของน้องนำนะครับ หรือว่าเว้าผญาเก่งๆ ก็เว้าเข้ามา ผมสิให้เครดิตผญา ผู้นั้นเว้า ผู้นี้เว้า จังหวัดนั้นจังหวัดนี้ ซึ่งแต่ละท้องถิ่นแต่ละจังหวัดเพิ่นมีเอกลักษณ์การเว้าสำนวนความม่วนแตกต่างกัน อยากเอามาลงไว้ บ่ว่าเป็นจังหวัดนั้นจังหวัดนี้นะ พี่น้องซอยกันเด้อ คนละไม้คนละมือ เก็บจากน้อยค่อยไปเติมหมู่ เก็บเทื่อเล็กเทื่อน้อยสิพอได้ตื่มกัน มาสืบสานฮีตประเพณีคำผญานำกันเอาไว้นะครับ ขอบคุณทุกท่านทุกคนนำ มื้อนี้นำฮีต 12 หรือว่าเดือน 12 เดือน แต่ละบุญเอาบุญหยังแหน่ มาเว้าให้พี่น้องฟัง แต่ละบุญแต่ละเดือน เถิงเดือนอ้ายเอาบุญเข้ากำ เฮามาพากันค้ำทำบุญตักบาตรปริวาสซอยค้ำทำสร้างส่วนดี เนี่ย คือเดือนอ้ายเดือนแรกแหกหมานของบ้านเฮา ก็สิเอาบุญเข้ากรรม เมื่อพระสงฆ์เพิ่นไปเข้าปริวาสกรรม พี่น้องเฮาก็สิไปทำบุญตักบาตรหยาดน้ำ ยามมื้อแลงก็สิไปฟังเพิ่นเทศน์เนาะ เป็นเจ้าภาพน้ำปานอกน้ำปานะแล้ว ฟังธรรมฟังพระสงฆ์ เอาบุญนำเพิ่นจนเพิ่นออกจากปริวาสกรรมพุ้นเด้เนี่ย นี่พี่น้องเฮาก็สิเอาบุญมื้อเช้าตักบาตรจังหัน บุญกลางวันแต่งเพลคอยค่ำ บุญยามค่ำเข้าวัดฟังธรรม บุญยามแลงแต่งขันม่วนดอกไม้ คันแม่นเดิกซักไซ้ก็คิดฮ่ำภาวนา ก็รักษาคองคุณบ่อนบุญของเฮาไว้ บ่ได้ไล่วางเว้น บำเพ็ญทุกเช้าค่ำ อานิสงส์ที่เฮาเฮ็ดเฮาทำ ก็สิชี้บอกให้เฮาได้ไปสวรรค์เนี่ย คือบุญเข้ากรรมบุญเดือนอ้าย บุญเดือนต่อไปก็ตกมาฮอดเดือนยี่ บุญเข้าใหญ่คูณลาน นี่ก็งานสำคัญมาร่วมกันเบิดบ้าน บุญเดือนยี่ บุญคูณลาน บุญกุ้มเข้าใหญ่นะ พี่น้องก็สิเอาเข้ามาสู่ขวัญ นิมนต์พระสงฆ์มาเจริญพระพุทธมนต์ แล้วก็ยามมื้ออื่นเช้าก็ตักบาตรหยาดน้ำสู่ขวัญเข้าเรียบร้อยแล้ว ก็ให้พี่น้องบูชาเข้าเนาะ ไผเฮ็ดไร่เฮ็ดนาบ่ได้ บ่มีไร่มีนา คันไปซื้อในโรงสี ซื้อในอันเขาขายมันก็แพง แต่ว่าเฮาเฮ็ดบุญคูณลาน พี่น้องก็ส่ำใช้คำว่าบูชาแบ่งปันกันไปเป็นน้ำจิตน้ำใจเด้เนี่ย ได้บุญกุศลแต่พ่อแต่แม่ก็ถือว่าเป็นบุญใหญ่ ไปสู่ขวัญบุญคูณลานเข้า บุญล้อมเข้า ซั่วสิเอาเข้าขึ้นเล้า มีที่ขั้นตอนต่างๆ เนาะ เฮ็ดลานสมัยแต่กี้เอาขี้ควายลาดล้าง เพิ่นเอิ้นว่าทาลาน ภูมิปัญญาอีสานตั้งแต่เดิมสมัยกี้ สมัยแต่กี้เฮ็ดลานเข้าได้ไปโศกเนาะ โศกหม่องสิเฮ็ดลานแล้ว แล้วก็เอาขี้ควายมาลาดล้าง ไปหาตักขี้ควาย แต่กี้ไปตักขี้ควายให้เฒ่าพ่อ เอาไม้ไปโกบขี้ควายใส่คุขี้ยางมา มาลาดล้าง เพิ่นสอนนั่นน่ะ เฮ็ดลานเข้า อู้ คักเด้ สมัยแต่กี้ม่วนเนาะ คู่มื้อเพิ่นลาน สมัยใหม่ลานผ้าแยง ลางเทื่อก็บ่มีลาน เอารถเกี่ยวเข้าขึ้นเล้าโลด เอา บ่ว่ากัน มันเปลี่ยนไปตามยุคตามสมัยเนาะ เดือนต่อมาเดือนหยัง ส่วนว่าเดือน 3 นั่นงานบุญปั้นข้าวจี่ เนี่ยคือเดือน 3 ก็คือบุญปั้นข้าวจี่ เฮาก็สิมาจี่ข้าวจี่ใส่น้ำอ้อย ปั้นข้าวจี่ติดอ่อนต้อนมันนะ ปั้นข้าวจี่ บ่มีน้ำอ้อยจั่วหน่อย เช็ดน้ำตาเด้เนาะ ใส่น้ำอ้อยสมัยแต่กี้ คู่มื้อใส่ไข่ อู้ เพิ่นเฮ็ดเป็นตาแซ่บเด้ ไปถวายกระทำบุญตักบาตร นิมนต์พระสงฆ์ผู้ที่เป็นเนื้อนาบุญมาเจริญพระพุทธมนต์ยามมื้อแลง มื้ออื่นเช้ากระทำบุญตักบาตรหยาดน้ำ กินข้าวฮ่วมผ้าป่า ฮ่วมถ้วยกล้วย ฮ่วมหวี โอ้ย ม่วนยินสะออนโอ นี่บุญแต่ละดอกแต่ละเดือนก็สิมีฮีตมีประเพณี มีบุญกุศลเข้ามาเกี่ยวในบ้านเฮา ฮอดเดือน 4 เดือน 4 แม่นหยัง ฮอดเดือน 4 แห่พระเวส ฟังพระเทศน์เนาะลุงป้า ฮอดเดือน 4 แห่พระเวสก็เป็นบุญใหญ่บ้านเฮา แห่พระเวสเทศน์มหาชาติ 13 กัณฑ์ พันพระคาถา ตั้งแต่ไปเชิญพระเวสเข้าบ้านเข้าเมือง แห่แหนแผนแก่ง แห่ผ้าพระเวสมาฮอดก็ฟังพระเทศน์ มาลัยหมื่นมาลัยแสน มื้อต่อไปต่อมาแห่ข้าวพันก้อน กัณฑ์หลอกกัณฑ์หลอน ฟังพระเทศน์ 13 กัณฑ์ พันพระคาถา ม่วนยินสะออนโอ อู้ คักหลาย บุญหลายสายยาว สิได้ไปเกิดฮ่วมชาติพระศรีอารย์ อนุโมทนาทานนำพี่น้องทุกท่านกะละแม่นทุกคนเด้อ ฮอดเดือน 5 บัดนี้ ฮอดเดือน 5 พากันม่วนบุญสงกรานต์ ได้สืบสารงานบุญม่วนยินย่อย่อง ฮอดเดือน 5 ก็สิแม่นบุญตรุษสงกรานต์ บุญสงกรานต์ หดตั้งแต่พระพุทธรูปนะครับ เอาพระพุทธรูปลงจากอุโบสถ หรือจากศาลาการเปรียญ เอามาเฮ็ดโฮงไว้ เฮ็ดโฮงให้ญาติให้โยมเพิ่นได้หดพระพุทธรูปในวัดในวา ค้ำคูณหมุนขึ้น แล้วก็หดพระสงฆ์ หดพระสงฆ์ แล้วก็หดผู้เฒ่าผู้แก่ หลังจากนั้นขอขมาลาโทษเรียบร้อยแล้ว ก็จั่งหดสงฆ์กันม่วนยิน โอ้ คู่มื้อนี้เนาะ มันเป็นจั่งซั้นเด้ เนี่ย คือบุญเดือน 5 บุญสงกรานต์ ได้สืบสารงานบุญม่วนยินย่อย่อง บุญต่อไปเสียงฟ้าฮ้อง เดือน 6 ออกใหม่ แห่บั้งไฟขึ้นฮ้าน วอนไหว้พ่อใหญ่แถน อันนี้ก็ถือว่าเป็นบุญที่พี่น้องเฮาให้ความสำคัญ เพราะว่าการจุดบั้งไฟคือเป็นการจุดไหว้พ่อใหญ่แถนให้ฝนตกถูกต้องตามเมื่อฤดูกาล เทวดาทางบนให้สั่งลงยังฝนฟ้า แม่นบ่ ก็เพื่อว่าให้ฝนฟ้ามันตกถูกต้อง เฮาสิได้เฮ็ดหยัง เฮ็ดไร่ไถนา ดำหลกตกกล้าแล้ว แม่นบ่ มันเป็นจั่งซั้นเนาะ ฮอดเดือนต่อไป เดือน 7 แม่นหยังนั่นน่ะ เดือน 7 แจ้ง เอาต่อบ่ปล่อยปะ บุญซำฮะแหกไฮ่นา นอตากา เพิ่นว่า เดือน 7 ก็สิมีบุญซำฮะ ซำฮะบ้าน ซำฮะเมือง คือการซำฮะมันเป็นภาษาพ่อแม่เฮา คันเว้าคู่มื้อเพิ่นว่าชำระนะครับ ชำระสิ่งบ่ดิบบ่ดี ก็สินิมนต์พระสงฆ์มาเจริญพระพุทธมนต์ นั่นแหละ แล้วก็พี่น้องเฮาก็สิยามมื้ออื่นเช้าก็พุ้นล่ะ ทำบุญตักบาตรหยาดน้ำ ลางเทื่อฟังธรรมไปนำ เอาบุญ เนี่ย มันเป็นจั่งซั้นเด้ แล้วก็เดือนนี้ก็สิมีแหกนาตากล้าไปนำ หว่านหลกตกกล้า อืบคันแทนา ป่านคันแทนาแล้ว ไล่เอางัวเอาควายออกไปสู่ซาวดอน สมัยแต่กี้นะ หุยเล่หุย บึดจ๋ำบึด อะละบึดจ๋ำบึด บ้า คิดฮอดสมัยแต่พ่อแต่แม่เฮาเนาะ คู่มื้อนี้ควายสมัยใหม่ ควายสองหาง ควายคูโบต้า ควายบักตู้ขี้ตาเบิดแหละเด้เนาะ เหลือหน่อยละเนาะ อ้าว บุญต่อมาเดือนหยัง เดือนต่อมากะเดือน 8 มาฮอดแล้ว แนวคองเข้าเก่าดา เข้าพรรษาจำวัดปฏิบัติสังโฆเจ้า เพิ่นว่า คือเดือน 8 กะสิเอาบุญเข้าพรรษา พระสงฆ์องค์ข้าเจ้าเพิ่นกะสิไปอธิษฐานจำพรรษาจำวัด 3 เดือน บ่ไปทางใดนะครับ ส่วนญาติส่วนโยมเฮากะสิทำบุญตักบาตรหยาดน้ำ ยามมื้อแลงกะไปสวดมนต์แผ่เมตตาในวัดในวานำเด้ แม่นบ่ ในวันศีลวันพระนี่พี่น้องกะทำบุญนำพระสงฆ์ปฏิบัติปัฏฐากเพิ่นเอาบุญนี่แหละเนาะ เอาบุญต่อมาบัดนี้ บุญต่อมากะเป็นบุญเดือน 9 บุญเดือน 9 ประเพณีบ่ให้บิน ข้าวประดับดินแต่งไว้ ลูกหลานได้ฮุ่งเฮือง เนี่ย ก็คือข้าวประดับดิน ปานนี้ก็สิเฮ็ดบุญหาผู้ที่ล่วงลับเอาไป ลูกหลานนี่ก็ต้องเฮ็ดบุญหาแล้ว พ่อแม่เฮาก็สิเฮ็ดให้ เฮ็ดเอาไปวางไว้ในจั่งใดแน่เนาะ ฮั้วแน่ ไฮ่สวนแน่ หรือว่าก็พุ้นล่ะ อยู่อันข้างฮั้ววัดพุ้นเด้เนาะ กำแพงวัดพุ้นเด้ เอาไว้ให้มันหวิดหมาเด้ บ่ทันได้วาง ลางเทื่อหมาไปกินก่อน บุญข้าวประดับดิน ลูกหลานก็ต้องใส่ใจ เป็นการแสดงออกความกตัญญูกตเวทีต่อผู้ล่วงลับ ไปทำบุญกรวดน้ำให้เพิ่น แล้วก็เข้าวัดตั้งพราหมณ์ เป็นการสะสมบุญญาบารมีให้เจ้าของนำ แฮ่งทำแฮ่งได้ แฮ่งให้แฮ่งมี บุญมีแล้วแนวดีป่องใส่ บุญบ่ให้แนวฮ้ายแล่นโฮม เพิ่นว่า มันเป็นจั่งซั้นเนาะ ต่อมาก็บุญต่อเนื่องเดือน 10 บุญข้าวสาก ฝากห่อข้าวแคมฮั้วไฮ่สวน อันนี้ก็บุญเดือน 10 บุญสลากพัดของเฮา แต่ละเดือนแต่ละหยังจริง เดี๋ยวผมสิเว้าลงในประเพณีแต่ละเดือนเด้อ พี่น้องจะสิฮู้จักประวัติเป็นไปเป็นมาของประเพณีของบุญของกุศล ต้นกำเนิด การเกิดขึ้นของแต่ละบุญมาจากไสจั่งใดแน่ เดี๋ยวถ้าฟังไปเรื่อยๆ เนาะ อันนี้เว้าเป็นผญาพี่น้องฟังซื่อๆ เนาะ ว่าแต่ละเดือนเพิ่นเอาบุญหยังพอได้ฮู้ อย่างน้อยก็ไล่ได้ บุญนั่นเอานี่ บุญเนี่ยแม่นนี่ แม่นบ่ หลังจากบุญเดือน 10 บุญข้าวสากต่อไปล่ะ แม่นบุญหยัง ชวนเอาด้านวิญญาณผู้ล่วงลับมาฮับห่อข้าวลูกหลานเจ้าแต่งพา เดือน 10 นี่เนาะ ฮักษาศีลทานพร้อมภาวนาบ่หยุดหย่อน พอฮอดตอนเดือน 11 ก็เฮ็ดบุญกุศลไว้ ไทเปิงบ้านโฮมกันเอาบุญใหญ่ ออกพรรษาก็ว่าได้ บุญบ้านห่อขนมนะ เดือน 10 กับเดือน 11 ก็คือสิเป็นบุญออกพรรษาลาพระเจ้า เนี่ย ก็สิมีห่อขนมข้าวต้มไปทำบุญตักบาตรหยาดน้ำ เพิ่นว่าสู่คนสู่กินข้าว ภาษาเฮาสั่งมาต่างเด้น้อ สู่คนสู่อาบน้ำสั่งมาเกี้ยงลื่นกัน บุญแปงสันปันบ่อนได้มาพบบารมีภายหลังจึงได้เวียนมาพ้อ บุญบุญนี้เป็นความดีอันยิ่งใหญ่ ผู้ใดทำผู้นั้นได้ ผู้ใดค้านท่านอย่าหวัง เนี่ย ก็เฮ็ดบุญ พี่น้องเฮาก็สิเฮ็ดบุญออกพรรษาลาพระเจ้า แม่นบ่ ต่อมาบัดเทื่อเนี่ย ห่อข้าวต้มตามฮีตประเพณี ทำความดีบ่มีเซา หมู่เฮาได้สืบไว้ จนว่าได้เดือน 12 ท้องถิ่นคงสิเคยได้ยิน บุญกฐินทานทอดผ้าอารามกว้างให้ฮุ่งเฮือง เดือน 11 เนี่ยก็คือบุญออกพรรษา เดือน 12 ก็คือบุญกฐิน บุญกฐินพี่น้องก็ฮู้อยู่แล้ว ไปทำบุญไปหาผ้าไปทอดกฐิน เป็นเจ้าภาพเจ้าศรัทธา บางคนก็เป็นบริวารกฐิน บางคนก็เป็นต้นกฐิน ไปร่วมไปฮวมไปสร้างบุญศีลกินทานนำกัน นี่คือแต่ละฮีตแต่ละเดือน ซึ่งมันมีความสำคัญ ผมก็สินำผญา นำประวัติความเป็นไปเป็นมา มาให้พี่น้องฟังนำกัน ผู้เพิ่นฮู้แล้วก็สาธุนำ ผู้บ่ฮู้ก็ฟังนำกัน เดือนอ้ายบุญเข้ากำ เดือนยี่บุญคูณลาน เดือน 3 กะบุญข้าวจี่ เดือนสี่บุญผะเหวด เดือนห้าบุญสงกรานต์ บุญเนา เดือนหกกะบุญบั้งไฟ เดือนเจ็ดบุญซำฮะ เดือนแปดกะเข้าพรรษา เดือนเก้าเข้าประดับดิน เดือน 10 บุญห่อข้าวสาก เห็นบ่ เดือน 11 บุญออกพรรษา เดือน 12 บุญกฐินนะ เห็นบ่ จบครบเรื่องจารีตประเพณี แนวใดดีให้ซ่อยกันส่งเสริมเนาะเอาไว้ อย่าสุไลลืมถิ่มฮีต 12 ตั้งแต่เก่า มูลมั่งเดิมตั้งแต่เค้า ให้เฮาได้ฮักษาซ่อยกันเด้อพี่น้องเด้อ เนี่ย ซ่อยกัน ฮีตประเพณีอันใดที่มันเป็นสิ่งดีๆ ในมูลมังสังขยา การมีน้ำจิตน้ำใจนะครับ ฮีต 12 คอง 14 มรดกตกทอดแต่พ่อแต่แม่คำผญา เอามาสืบฮอยตาวาฮอยปู่ บ่ให้มันสูญสลายไปจากบ้านตาเฮาเนาะพี่น้องเนาะ แล้วกะขอบพระคุณพี่น้องนะครับ ที่กดไลค์กดแชร์ คอมเมนต์ให้แรงจิตแรงใจเด้อนะครับ กะเอาส่ำนี้ซะก่อนมื้อน่ะ เดี๋ยวคลิปหน้าก็จั่งสิมาเว้าแต่ละเดือนไปนำ ค่อยเว้ากันไป อยู่นำกันโดนๆ เด้อ อย่าถิ่มอย่าป๋า อย่าละอย่าล่วง อย่าสิป๋าอาจารย์ครูพงษ์อยู่ผู้เดียวเด้ คันบ่ได้พี่น้องหลานหล้าก็บ่มา คันบ่มีลุงป้ารอรับสดับฟัง จารย์ครูพงษ์ก็เอวังอวยอาวสานไว้ซั้นแหล้ว แต่นี่ท่านผู้ฟังยังให้แรงใจอยู่เติบหนึ่ง จารย์ครูพงษ์ก็ดังปึ้งปึ้งพู้นแหล้วเนาะ จ่ายผญาจ่อยๆ จาตานอันตะแหลงเนาะ เอา ช่วงท้ายรายการก็ให้พี่น้องเฮาอยู่ดีกินแซ่บ อยู่แจบกินนัว อย่าเจ็บอย่าจน อย่าหม่นอย่าหมอง อย่าฮ้องอย่าไห้ อย่าไข้อย่าโซ ยามมื้อเช้าก็ให้พอแบงค์ ยามมื้อแลงก็ได้สามโตพู้นเด้อพี่น้องเด้อ จบรายการมื้อนี้ขอลาที่หยุดไว้ก่อน โอกาสหน้าจั่งสิย้อนมาพ้ออีกเทื่อหลัง ไปละเด้อท่านผู้ฟัง สิจบสั่งคำผญา สายศรัทธาจงเจริญ เพลิดเพลินอย่าห่มฮ้อน ลงบทกลอนตอนท้ายให้สุขกายสบายใจ ภัยให้เว้น เข็ญข้องให้ห่างหนี ร่ำรวยตลอดปี โชคดีตลอดไป มั่นยืน มั่นยืน สวัสดีครับ